พี่น้อง อาชีพนักร้อง อาชีพหมอลำ โอ้ย จะแม่นลำบากฮ้าย ว่าแม่นคนฮู้จักกันสิบ่เฮ็ดหยังกัน คนฮู้จักกันก็ทำร้ายกัน พี่น้องเอ๋ย หมอลำกับหมอลำเนี่ย ทำร้ายกัน เอาก้อนหินตีหัวจนว่าเลือดอาบหน้าเบิด เพจของหมอลำพงษ์ศักดิ์ เวฬุวัณ หมอลำกลอนประยุกต์ หมอลำกลอนโบราณ ลาวมาเว้าเหตุการณ์ให้ฟังว่า หมอลำผู้หญิง พะนะว่าเป็นนักร้อง เป็นหมอลำพร้อม ฮู้จักกันกับหมอลำผู้ชาย นักร้องผู้ชายก็เคยทำงานร่วมกัน ร่วมงานกันมาหลายเทื่อหลายทีแล้วละ ไปขึ้นเวทีนำกันก็หลายครั้งหลายหน หมอลำผู้ชายนั่นโทรมาบอกหมอลำแม่หญิงว่ามื้อนี้มีงาน พะนะว่า แต่ว่ามาฮับข้อยแหน่ รถข้อยเสีย หมอลำแม่หญิงก็เลยถือใจซื่อ ขับรถไปฮับหมอลำผู้ชาย บัดแต่เขาขึ้นรถแล้วพี่น้องเอ๋ย โอ้ย ถือใจซื่อบ่ได้ระวังโต หมอลำแม่หญิงก็ได้ หมอลำผู้ชายน่ะถืออัน หาจังหวะเหมาะสมเอาก้อนหินฟาดหัวเละเลือดแตกสะแตกไส้พี่น้อง หวังสิญาดเอาทรัพย์สมบัติก็ยังว่า หมอลำแม่หญิงน่ะฟ้าวโตนรถหนี ฮ้องโฮโพสังกาย คนมาซอย หมอลำผู้ชายมันก็แล่นมาทางพวงมาลัยสิขับรถหนีปะ สิเอารถไปพร้อม แต่ว่าบังเอิญมันหากุญแจบ่พ้อ มันก็เลยบ่ได้เอารถไป มันก็เลยฟ้าวแล่นหนีไป ปล่อยหมอลำแม่หญิงเลือดอาบแก้มอาบหน้าอยู่ผู้เดียว โอ้ย ตะลิโตนซาดลาวฮ้าย ลาวถ่ายรูปมาให้เบิ่งน่ะพี่น้องเอ๋ย เอาเขาไปโรงแพทย์โรงหมอ เขาเจ้าก็เย็บอีอะไรทำให้เรียบร้อยแล้วล่ะ บัดนี้นี่ติเนาะ ลาวก็เสียขวัญเสียกำลังใจ บัดเนี่ยคนฮู้จักกันเป็นหยังจั่งเฮ็ดกันจั่งซั้น ข้อยละงึดง้อหม้อแตกฮ้าย อยากได้เงินได้คำติ หรืออยากเป็นอีหยังจั่งมาทำร้ายกันจนปานนี้ เฮ็ดคือจั่งบ่เคยขึ้นเวที เฮ็ดคือจั่งบ่เคยเฮ็ดงานร่วมกันนี่ล่ะ โทรเอิ้นหมอลำแม่หญิงไปฮับแหมพี่น้อง สบจังหวะแล้ว ก้อนหินพกมานำตีหัวเขาเลือดอาบเบิด เลือดแตกสะแตกไส้ โอ้ย ตะลิโตนซาดฮ้ายอีแม่ข้อยเอ๋ย หมอลำแม่หญิงน่ะใช้เฟซว่าฟ้าไหลดาว พะนะว่า บัดนี้หมอลำพงษ์ศักดิ์ลาวก็ประกาศหาผู้ร้าย ผู้ร้ายนั่นใช้ชื่อว่าธวัชชัยอินเตอร์ ว่าซั่นว่า ขออนุญาตตามหาบุคคลในเฟซตามภาพครับ มอบตัวด่วน สำหรับไผแจ้งเบาะแสผู้เสียหายมีรางวัลนำจับให้ ว่าซั่นว่า ได้ทำร้ายได้เงินเขาส่วนหนึ่งละติ แล้วก็หนีไป โอ้ย ซ่างเฮ็ดแท้เนาะ บักหล้าคำแพงอีพ่อข้อยเอ๋ยเนาะเฮ้ย เจ้าก็ซ่างไปทำร้ายลาวได้ลงคอ เคยเฮ็ดงานนำกัน ลาวเป็นแม่หญิงซ้ำ บ่ซ่างบ่รู้โตนกันเนาะ จั่งซี้แล้วอาชีพนักร้องอาชีพศิลปินมันลำบากเด้ สิไปทางใดก็ได้ โดยเฉพาะแม่หญิงเนี่ยพี่น้องเอ๋ย โอ้ย ถือซะว่าฟาดเคราะห์ซะเด้ออีหล้า ฟาดมันถิ่มไปไกลๆ ซะ เคราะห์เข็ญแนวบ่ดีนั่นน่ะ เงินทองของนอกกายเสียได้มันเสียไปซะ ร่างกายเฮาอยู่หาเอาใหม่ หาเอาใหม่ เป็นกำลังเอิกกำลังใจให้เด้อ ศิลปินนักร้องหมอลำสู่ผู้สู่คนพี่น้อง จากการประกาศของเพจหมอลำพงษ์ศักดิ์ เวฬุวัณ ผู้ข้าก็เลยเอามาเว้าสู่ฟัง เสียงอึ่งคนเก่า สวัสดีครับ สวัสดีครับ